สวัสดีครับพี่น้อง มื้อนี้มาต่อได้โต๊ะมาใหม่ โต๊ะใหญ่กว่าพี่น้องเอ้ย โต๊ะใหญ่กว่าทีวี ปกติมันต้องประมาณนี้ อันนี้มันใหญ่กว่า ซื้อมา มื้อนี้สั่งมาได้เลย เพิ่นจะได้วางคอมกับทีวี อ่ะ มื้อนี้สิมาวางให้เพิ่น สต็อป สต็อปเนี่ย อ่ะ มาพี่น้อง รื้อมาจากแต่พู้นแหละ แต่สมัยย้ายห้องพู้นครับ ยังบ่ได้ต่ออยู่ นี่ สิมาลองเบิ่ง สิมาต่อเบิ่งให้เด็กน้อยเบิ่งมัน สิมาลองเบิ่งว่าสิได้บ่ได้ นี่ก็สายนี่ก็โดนอยู่เด้นี่ หลายปีแล้วนะครับ วันนี้เด็กน้อยอยากเบิ่งก็เลยสิมาลองต่อเบิ่งครับพี่น้อง นะ ว่ามันสิได้บ่ได้ อันนี้ก็ต่อเรียบร้อยเลยข้างหลัง คอมก็ต่อเรียบร้อย นะ อีกทีหนึ่ง ว่าสิได้บ่ ตัวนี้ก็เช็ดจังได๋ล่ะ คือเป็นหลวมๆ ไม่รู้ เช็ดทำความสะอาดกันพี่น้อง ทำความสะอาดมันก่อน มันสิใช้ได้บ่ โอเคครับผม เดี๋ยวไปเบิ่งตอนขั้นตอนต่อเลยครับผม ไป เสียบต่อเลยครับพี่น้อง ว่าสิได้หรือบ่ได้ มาลองเบิ่งอีกทีหนึ่ง รีโมทก็ใช้บ่ได้ดอก มันจะเกิดจากหยัง ต้องไปซื้อใหม่ครับ เดี๋ยวเบิ่งว่าสิใช้ได้บ่ เอ้า อันนี้ก็เสียบเข้าไปแล้วใช่ไหม โอ้ ยากมากเลย นี่มันขาดอะไรทีนี้ ไหน หยุดก่อน ต้องทีวีจ้ะ มันสิได้บ่พี่น้อง ลองเบิ่ง สัญญาณมันยังบ่แฮง แสดงว่าตัวนี้บ่สูงพอ นี่บ่สูงพอ ก็เลยเป็นค้างเลยนี่ครับพี่น้อง เดี๋ยวไปเบิ่งขั้นตอนว่าสิเรียบร้อยว่าอีกทีหนึ่งครับผม เรียบร้อยครับพี่น้อง นี่ ได้เรียบร้อย ก็สิสายก็จะไว้นี่แหละ นี่ อันนี้ก็ถือว่าเปิดได้เรียบร้อยครับผม ถือว่าโอเค แต่ว่าโต๊ะมันสิใหญ่ไปหน่อยหนึ่ง มันสิเขย่านิดนึงครับพี่น้อง ถ้ามันน้อยส่ำนี่ก็คือสิดีอยู่ โอเคพี่น้อง ถือว่าผ่านครับผม